নবীর সুন্নত। দাড়ি এক মুখ রাখা সুন্নত। এর উপরে যদি কাটে তে সুন্নত না, ইটা অইলো তামশা। ঠিক না, ঠিক না? নবীর সুন্নত পালন করো, সওয়াব পাইবায়, পালন করো না, ক্রিটিসাইজ করো, ডান্ডা দেওয়া অইবো। মরলে দুনিয়াত তো অইতো পারে না, অয় না? দুনিয়াত তো শাস্তি দেওয়া অয়। এখন নবীর অনুসরণ, আল্লাহর গোলাম যখন মসজিদের দিকে রওনা করে, কদমে কদমে 10 নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ অয়। আর জমাতে ইমাম সাহেবের লগে নমাজ পড়লে এক রেকাতে 27 রেকাতের সওয়াব। আর মহিলা অকলে ঘরো বইয়া নমাজ পড়লে তারারে ওই এক রেকাতে 27 রেকাতের সওয়াব দেওয়া অইবো। ঘুমাইছে, হউ দগুর ঘুমাইছে। গানো গেলে আখরি চাইতালে সেনার মাঝে বই থাকে। ঠিক না? ই সময় কয় প্যান্ট লাগাবে জুইত করি একটা, আর ব্লাউজ একটা লাগা, পেটিকুট একটা লাগা। ইয়াও তিনগু চারগু একলগে উবাইয়া চালর, ফের ফেরি ডাকের, ফেন ফেরি দুমা উড়ের। তে পেশাব করে না সেনায়, সেনায় গরুরে না মানষে। না, না, যাইতে পারতে না, বাড়িতে পারতে না। কিতা কস? ফত্তুকাস? আচ্ছা। কথাটা বুঝাইছি নি? এমন এক যুগ আইছে, পরিস্থিতি, পরিবেশ, মুসলমানের ফুয়াইন্তে তকি মাথা দিতে শরম করে, ঠিক কি না? তকি মাথা দিলে মুসলমান কই, ঠিক না? ঠিক না? 10টা হিন্দু ছেলে, 10টা মুসলমান ছেলে এখানো দলা করো চাই, বাইচ্চা বার করতে পারবায়নি? সবটির একই কন্ডিশন। আর হিন্দুর ফুয়াইন্তে তো 10 টেকি মালা গলাত থাকে, আর নখ থাকে লম্বা লম্বা পাঁচটা, বাংলাদেশি টাইগার, ঠিক না? আর আইল খাইটা তুমার মাঝে অনো নিলগি, রুয়া রুইবার জাগা নাই, আর দাড়ি কাটে অনো। ই খান্দা দুইজন ধরে অহনকে বাধা করতে গেছা। আর পেটিকুট লাগাই উবাইতো পারে না, বইতো পারে না, উবাইয়া ছাড়ি দে। ঠিক না? ঠিক না? মুসলমানের বাচ্চায় মরা লাগবো নি একদিন? গুরুস্থানো যাওয়া লাগবো নি? ফিরিস্তা অকলে যে সময় গুরুস্থানো গেলে লোয়ার গর্দা দি চাপাত দিবা বাড়ি, তউ গিয়া বুঝতায় জুয়ানি কুয়াই থাকে। উল্লু ফুকের ফাঁকায় আছে, উলা দিত চায়। ফেসা চাচায় লাগাল পাইলে মুরমুরি ডাকায় রে। বাইঙ্গন সার বেলকি বুঝা দায়। ঠিক না, ঠিক না? নমাজ পড়ে না এ পীর সাব। জটা মটা রাখিয়া পীর। ইলা আছে না নি বা? জটা মটা রাখিয়া যদি পীর অওয়া যাইতো, মেড়ামেড়ি সবার আগে পীর অইতো। মেড়ামেড়ি জটা বেশি না নি? ঠিক যে তো তকি লাগাই রে না কেনে? সুন্দর লাগে। নবীর সুন্নত লাগাইতে শরম করে। মরা লাগবো নি একদিন? একদিন মাটির তলে যাইতে অইবো। বেটায় যদি বেটিরে মায়া করে, তে বেটার উপরে আঘাত অইলে বেটিয়ে দুঃখ পাইবো। আর যদি বেটায় যন্ত্রণা দেয়, বেটিয়ে কইবো, "দে কিছু আরো কষ্টা পাতলা করি।" জামাইয়ে যদি বউরে মায়া করে, জামাই মরলে বউয়ে দোয়া করবা, "আল্লাহ, আমার জামাইগুরে বেহেস্ত দেও।" ঠিক নায়? আর বউয়ে যদি জামাইরে বেহেস্ত দোয়া করে, বালা ব্যবহার করে, বউ মরলে জামাইয়ে কইবো, "আল্লাহ, আমার বউরে বেহেস্ত দেও।" আমরা দেশে উল্টা কারবার। বেটিয়ে কয় গো, "বুয়াইজি, হুনো গো বইনাইন, আমরার ঘরর মাইলনরা গু মরি গেছে আজকু 20 দিন।" বুলে, "পারে না বেটি, বেটা গু মরছে, দোয়া কর।" বুলে, "কিতা দোয়া করতে গো বইন?" লাঠি লইয়া যে সময় বাড়ি ফালাইতো, আব্বা ডাকলেও ছাড়তো না। কিন্তু মরতো না, তে কিতা করতো? ঠিক না, ঠিক না? শামিস মাসাব আরো জন আইছইন। ই গেরামর মানুষর তকি মাথাত নাই। কান্দিটা তো শিকার, শিকার কান্দি, নাকি দেখো? তকি মাথাত দিতে শরম। হ্যাঁ, একটা নেকির লাগিও বেহেস্তো যাওয়া সম্ভব অইতো নায়। ঠিক না, ঠিক না? তকি লগে রাখবায়, কুনানো বেরেল পড়ি যিবো, ফাম যাইবোগি, কইতার পাইনি। তে তকি থাকে যুদি লগে, তে মুসলমান কইয়া জনাজা পড়বা। আর নাইলে জগদীশ চন্দ্র বসু কইয়া মুখো আগুন দিয়া, আর ব অক্ষরে ভগবান, ক অক্ষরে কৃষ্ণ, র অক্ষরে রাধা, তিন অক্ষরে মিলাইয়া বক্কার বক্কার করিলিবা জ্বালাইয়া আগুন দি। ঠিক না, ঠিক না? সুজা অইয়া বস না, কিতা একটা ফিঞ্চর ডঙ্গের লাখান, সুজা অইয়া ব। মাশাআল্লাহ। আর তো মানুষ আইতো না, আইয়া লাভ নাই, জাগাও নাই। ঠিক না, ঠিক না? ও নমাজো যাও, যারা ডিসির খতিয়ানো গেছো গি বুড়া, জ্বালাবালা ছুটি গেছে। আমরা তো জোয়ানকি টাইমে বওয়া আছে বেটা, নমাজ পড়মুনে। তো যারা জ্বালাবালা ছুটি গেছে, তসবি লইয়া আস্তে আস্তে মসজিদে পড়তো, কারণ বেটা তো ডিসির খতিয়ানো। চুলদাড়ি পাকি গেছে নানি? আয়না দি মুখ দেখইন না ঠেং দেখইন রে? মুখের গঠন যায় না দেখা যদি না হয় আয়না, চুলদাড়ি ভালো লাগে না যদি অয় রে পাকনা। চুলদাড়ি পাকলে ভালা লাগে না। যেনো যাও মানষে ডাকে চাচা, না ভাইসাব ডাকে, কইবা, "চাচা, অবায় হরো।" তে চুলদাড়ি যারা পাকছে কুন ক্লাসো? চাচার ক্লাস। এর বাদে জ্বালা ছুটবো, এর বাদে আন্ডারগ্রাউন্ড মাটির তলে লামা খাসি। আজ ভি জানা, কাল ভি জানা, জানা এক দিন হোয়েগা। আজ ভি মরনা, কাল ভি মরনা, মরনা এক দিন হোয়েগা। একদিন গুরুস্থানো যাওয়া লাগবো, একদিন মরা লাগবো। কেউ সঙ্গে যাইতো নায়, না যাইবো? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরের সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ঠিক। আজরাইল কেউরে ছাড়বো নি? তেলেং বেলেং থাকতো নায়। কালকু থাকি সংকল্পবদ্ধ অও, নমাজ পড়ো, তকি মাথাত রাখো। মউত যে কার কুন সময় এগু মেসাবে কইতা পারতা নায়, আমার মউত কুন বেলা। ঠিক না, ঠিক না? হউর বাড়ি গেছে পয়লা চালান, আর হউরে দিছইন মুরুগ, মুরগের রান হারাইয়া দামান্দে মুরমুরি ডাকার, আর নাকেদি ফাম গেছেগি। শেষ না নি? শেষ। লন্ডন গেছে বিদায় অইয়া, বার থাকি 2 মাস হিথ্রো বিমানবন্দর গেছে, ফাম গেছেগি। Return bus. মরা কার কুন সময় কইতা পারবা? কইতাম পারতাম না। সব সময় রেডি থাকতাম, কুন বেলা মউত আইবো। আচ্ছা, বেটায় গিয়া বেটিরে ঘরো সালাম দিও, বেটিয়ে বেটারে সালাম দিও। আমরা দেশো সালাম দেই নি? বেটিরে রাইতে শিকারকান্দি বাজার থাকি ডাকের, "ওই, কই গেছস?" আরো তিন চাইর বাড়ি মানষে হুনতিরা। করমালি আইছে বেটায়, বেটিরে ডাকের, বেটিয়ে যেন জবাব দের না। ইলা ডাকলে বেটিয়ে মায়া করতো কিলা? স্বামী স্ত্রী বইয়া কুচি বাচি গফ, 70 রাকাত নফল নমাজ পড়লে সওয়াব। মা মিন বাররিন ওয়ালিদিন ইয়ানজুরু ইলা ওয়াজহি নাজরা রাহমাতিন ইল্লা কাতাবাল্লাহু লাহু বিকুল্লি নাজরাতিন হাজ্জাতাম মাবরুরা। যে যুবক আর যুবতী ফুয়া-ফুড়ি মা বাপের মুখেদি খুশির নজরে একবার চায়, কবুল একটা হজের সওয়াব। সাহাবা অকলে কইন, "ইয়া রাসূলুল্লাহ, إن نزر من كل يوم 100 مرة." قال نعم. আল্লাহু আকবার। ওগো দয়ার নবী, মায়ার নবী, কেউ যুদি প্রতিদিন তার মা বাপের মুখেদি 100 বার চায় গো নবীজি, 100টা হজের সওয়াব অইবো নি? আল্লাহর নবী বলে, না, 100 বার চাইলে 100টা হজের সওয়াব অইবো। যে ফুয়ায় তার মা বাপর কবরো দাঁড়াইয়া কান্দে, "رب ارحمهما كما ربياني صغيرا", চউখের পানি ফালাইয়া ছাড়ি দিয়া কান্দে, নায়নি? আল্লায় কইবা, ফিরিস্তা অকল, গুলামে গুলাম থইয়া আইছে, বান্দির ঘরো বান্দির বাইচ্চায় তার মা বাপের কবরের সামনে দাঁড়াইয়া চউখের পানি ছাড়ি দিছে। ফিরিস্তা অকল, শোনো, তার মা বাপের কবরের আযাব কিয়ামত পর্যন্ত বন্ধ করো। লাভ অইছে না ক্ষতি অইছে? লাভ অইছে। মা বাপর চেহারা বাদি চাইলে হজের সওয়াব। আর রিজেকের মালিক কে? گه دارا ملک و بسی، گه کسرا چو گدا، از برای نیم نانی در به در خیره کنی. অউ বাদশা অউ ফকির। অগু কার ফুয়াগুরে ধরিয়া আনো, আইন্না বান্ধো অনো। অনো আইন্না বান্ধো। এই, উঠেও। উঠেও অনো। সৈদালি চক্কর দিতরায় খালি। অনো কার হুরুতায় মাতে অততা। অনো দোকান মনে হয়। দোকান নাই। এমনে বের বেরি রাখইন। ওয়াজ অবায় দিবা, ইবায় নায়। অবা চা খানিত নাই তা। চা খাইবায় না, পরে আইও। অনো আও। আইও, লামি যাও। আইও, আইও। ও। পয়লা কো হউর না চালান দিয়াই না নি। ও। সামনে, সামনে আইলে দুষ নি বেটা। হো, অনো যাস না নি, অনো জাগা আছে। ইয়ার ডোঙা দুইটা করে। ও আচ্ছা, জ্বালা ছুটি গেছে। আল্লাহ মাফ করুক। আচ্ছা, রক্ষা করুক। কিতা অইছে? স্লোগান ইখানো চিল্লায় কে গো মসজিদো? বেমরায় কি কই দেখো চাই? তার উসমানী উঠি গেছে না ইটা। কথাটা বুঝাইছি নি? একটা লম্বা অই গেছে নি কতখান? ইখানো বইবার লাগি জাগা দিছি, হিনে বেমরাস কেনে? বুঝে না, অকল তো বুঝে। চক্কর মারি গিয়া গুয়া খাইয়া আইছে, তো অনে বুঝের আর কতখান। বুঝে না। আচ্ছা। মাতিও না। আমরা সবাই মুসলমান, আমরার ধর্ম ইসলাম। শুকরিয়া তান কউক্কা, আলহামদুলিল্লাহ। সামনে মানুষ, করে মানুষ, আপনারা একটু আগুন নেনে। খালি জাগা, খালি জাগা পূরণ করো। ওই কোনো ওই সময় না, গণ, ওই বাড়িতে। ও, খালি জাগা পুরা করিলাও, আর লাগতো নায়। আচ্ছা, বও, বই যাও, আর লাগতো নায়। قل إن كنتم تحبون الله فاتبعوني يحببكم الله. নবীজি, আপনি বলুন, সারা ওয়ার্ল্ডের মানুষে, তারা যদি আমার লগে মহব্বত লাগাইতো চায়, বিশেষ করি মুসলমান সম্প্রদায়, তাইলে নবী তুমার অনুসরণ করতো। নবীর অনুসরণ, নবী যেটা করছইন আমরা ওইটা করতাম, যেটি কইছইন ওইটা পালন করতাম, যেটি নিষেধ করছইন বিরত থাকতাম। ঠিক কি না? ঠিক না? নবীর অনুসরণ অনুকরণ করলে আল্লাহর মহব্বত আইব। আল্লাহর মহব্বত, আল্লাহরে আমরা দেখছি নি? নবীরে দেখছি নি? আল্লাহরেও দেখছি না, নবীরেও দেখছি না। ঠিক না? ঠিক না? দেখার মতো ক্ষমতা আমরার আছে নি? আমরার দেখার মতো চউখ আছে দুইটা। যার এক চউখ, তারে ডাকইন এক ব্যাটারি। যার এক চউখ আরো আধাখান, তারে ডাকইন দেড় ব্যাটারি। হাছা না মিছা? চউখে দেখে, ওখান থাকি সুনামগঞ্জ চউখে দেখবো নি? না। চউখে দিনও দেখে, রাইত দেখে নি? চউখে ধারও দেখে নি, একেরে নিকটে দেখে না। একেরে নিকটে দেখে না, দূরও দেখে না। চউখে দুনিয়ার হকলতা দেখে, কিন্তু চউখে চউখরে দেখে না। না দেখে? ফাও ওবায় দে, সরাইলিছস নে ওবায়দি। আল্লাহ। টেকা পয়সা তো আমরার কততা কতবায় যার। না যার না? গুলালু, টমেটো, নাইলে ঠিক অইয়া যার গি হকলতা। আর মসজিদো, ব্যাংকো জমা দিলে সওয়াবের কাগজ অইব, ব্যালেন্স। ইহুদি, খ্রিস্টান, বৌদ্ধ, মুসলমানে বন্ধু না শত্রু? মাতো না বা? বন্ধু না শত্রু? আল্লাহ, ওখান তো জুরে কয় না, সব বন্ধু না শত্রু? আল্লাহ, কোন অবস্থা, সামনেদি এমন অবস্থা দাঁড়াইব, তিনতলা বিল্ডিং পাঁচতলা দিব, বাড়ি 10 তলা, ব্যাংকো টেকা, পুষ্কুনিত মাছ, কইব আল্লাহ লাগে না। ঠিক না, ঠিক না? কয় আল্লাহ দি কিতা করতে? ওরকম অবস্থা যে সময় অইব, তো ইসলাম আল্লায় সবতা উঠাই দিবা। আসমান ফাটি দিব, জমিন দুনার মতো উড়ি যাব। আর হাশরের ময়দান তৈয়ার অইব, হকল মানুষ লেমটা, বেটা বেটি, ফুয়া ফুড়ি, গরু লেমটা বালা লাগে, বালা নায়? 500, 700, মানুষ 10, 20 গু লেমটাও চাই, কুত্তা থাকি আরো বাদ লাগে। হাছা না মিছা? আচ্ছা, মাশাআল্লাহ। আমরা তো ইতা ক্যাশ পয়সা কম, হাছা না মিছা? ধান টান আছে, ধান বর্তমানে চাউল এবো ভরছে না, খালি ড্যাম ছাড়িয়া ছড়া বার অইছে। আল্লাহ যদি দয়া করইন, ই ধানের মাঝে মুটা চাউল দিলে কিতা বুঝো? 30 মনের জাগায় 40 মন অইবো নি না অইতো নায়?